Xu đây nè đó nèថ្ងៃនេះសូមស្វាគមន៍មកកម្មវីដេអូខ្មែរ game T.S.R បាទថ្ងៃនេះដែរខ្ញុំនឹងហៅលោកអ្នកពីរបៀបធ្វើទ្វារយន្តបាទទៅក្រោយក្នុងនេះខ្ញុំហ្នឹងគឺទ្វារយន្តបាទនេះហ្នឹងបាទហើយទ្វារយន្តហ្នឹងគឺរីងចាប់ធ្វើបន្តិចដែរបាទឥឡូវយើងសាកទៅធ្វើទាំងអស់គ្នាបាទមុននឹងធ្វើយើងត្រូវសាកកន្លែងវាបន្តិចបាទនេះហើយចុចទៅបើកបាទពេលយើងចង់បិទនេះគឺចុចទៅនេះឆ្ងាយពេកគឺអត់បានដែរបាទបើកវិញបាទឥឡូវហើយនេះឥឡូវខ្ញុំចាប់ផ្ដើមទៅធ្វើវាហើយបាទមនុស្សយើងត្រូវបាយដុំនេះ2ដុំបាទដាស់សាយបាទឥឡូវបាទយើងដាក់5ដុំជីការ៉េបាទ5ដុំបាទលីសលេងស្អីគេងាក់ហ្នឹងបាទឥឡូវយើងចាប់ផ្ដើមធ្វើវិញបាទយើងត្រូវកំតិច2ដុំនឹងអស់បាទ2ដុំ2ដុំនឹងបាទឥឡូវយើងត្រូវដាក់ដុំនេះមក5ដុំដែរហើយនេះយើងដាក់5ដុំដូចគ្នាហើយនេះដាក់រាយជារៀងវា5ដែរមកបាទហើយដាក់ខាងនេះមកហើយយើងកាប់លើទៅនេះចោលមួយទៅខាងនេះរាយមកខាងនេះវិញបាទឥឡូវបានដាក់ហ្នឹងហើយដាក់នេះដាក់ភ្លើងបាទនេះបានចឹងហើយឥឡូវខ្ញុំដាក់កុងតាក់ទៅនេះមួយទុកបិទបាទឥឡូវខ្ញុំដាក់ដុំនេះមកបាទឥឡូវដាក់ដុំនឹង3ដុំលើនឹងទៀត1 2 3បាទខាងនេះក៏ដាក់3ដុំដែរបាទកុំតាក់នេះចោលសិនបាទយើងដាក់3ដុំនឹងហើយយើងត្រូវដាក់ដុំនេះ5ដុំទៀតបាទ5ដុំជាងចឹងទៀតបាទ5ដុំហើយបាទយើងដាក់ដុំនេះ5ដុំដែរទៀតបាទ5ដុំប៉ុណ្នេះហើយបាទឥឡូវយើងមកដាក់រាយខ្សែវាទៅនេះវិញបាទដាក់រាយទៅនេះបាទឥឡូវដាក់ខ្សែវាមកដាក់រាយទៅខាងលើបាទរាយខាងលើបាទទៅកែយំបាទនេះបាទមកឡើងហើយបាទខ្ញុំសុំភ្លេចបាទឥឡូវយើងតបាទនេះបានធ្វើជាងបានហើយយើងត្រូវរៀបវានៅខាងក្រៅនេះវិញបាទដាក់វាកន្លែងហ្នឹងបាទដាស់សាយទៅចំមុខវិញទេបាទយើងត្រូវយកអត់នេះមករៀបនេះវិញបាទហើយដាក់រៀបដូចខាងនោះដែរមកអូយ៉ាទៀតហើយខ្ញុំច្រឡំរហូតបាទនៅម្ដុំខាងនេះបាទយើងត្រូវដាក់វារៀបបិទបាំងអីកុំឲ្យអីចូលបានសត្វអីចូលបានប
và lấy dương ban này hỏi lấy như từ đã con tặng nó khang không mua chia ba và người đã con tặng chẳng ơi bây giờ phải bạn lên cho ba lọt lưới rồi đi vào lấy trình nói sạc bật vào lại đây là và lấy những chọc đầu một rịp bật vì tiền đây bạn bật khăn lưới chọc bạt hơi và này like sai chọc bạt hơi không chịu làm mà đi lấy ấy à và lấy những ban thu đi và nâng của ba này tại đại riêng em tịnh sân và mấy liền ba ta hơi là lấy từ sáng chết ớt mồ hôi bạn nhưng chẳng thôi lươn thì vừa chết ớt mồ hôi và lấy những dịp ăn đi tiền và đây là người tí những đặt lương người plư thì sân mà cho lòng đã đâm vinh và này lấy phù to tít và lỡ bạn còn thấy tôi là khang không vinh đặt lương sân bạn này khang không cứ hao vậy cho mạnh đi đi nhưng mà tôi đi nó khang trao vinh mà và lấy hơi và được nhung mùi ní bàn hơi ấy bà lấy em sát trôm đong tiền rồi và bật và trình thuế lên sát đã sát mùi sân ta vì trình bàn nó nói bà đi sát ấy đã dùng bi ấy là nị đạm mà nước hơn đi ra cho làm đậm lường và nhận đậm mình lường đi nhận bật chứ bà bật cùng khen đi cục dân và lấy videoខ្ញុំមួយនេះបានបញ្ចប់ហើយបងអ្នកទាំងអស់គ្នាពេញចិត្តឬក៏ស្រឡាញ់ហើយបើអាចធ្វើបានហើយសូមអ្នកទាំងអស់គ្នាជួយចុច like ឬក៏ subscribe ដើម្បីឲ្យខ្ញុំបានធ្វើវីដេអូថ្មីមួយទៀតបាទសូមអរគុណ